힘듭니다. 제가 지금 딸꾹질이 시작이 돼서 힘듭니다. 한번 떠나주시죠, 은혁씨. 사연 보냈는데 기억하시죠? 오빠들 축하해 시키라는 약속을 지킵니다. 그쵸. 그쵸? 약속을 지키죠. 자, 다음은 충남 홍성군 홍성게트 아세요? 야, 네. 네, 아무튼 우리 두 분의 25주년 결혼기념일. 마음을 다잡고 눈에 불을 켜고 공부에만 몰두했거든요. 켰던 제게 이런 영광의 순간이 있을 줄이야. 오빠들 축하해주세요. 머리가 좋고 나빠를 떠나서 네. 이수경 씨입니다. 이수경 씨입니다. 이놈의 딸꾹질. LCD 회사 앞으로 세진 LCD 회사 앞으로 소시지 한 박스 보내드리겠습니다. 고문이네요, 이게. 딸꾹 고문. 네.